요거는요 앞에 포터2 사륜이고요. 저희가 앞에 요게 이제 탑이라고 그러죠. 앞에 적재함 있는데 탑 높이로 해가지고 저희가 편리하게 장작을 싣는 뭐 장작 철망이라고 할까요? 장작 요 틀을 만들었거든요. 이번 년부터는 요거를 여기다가 이제 뭐 나무를 2루배 정도 하면은 우리가 문짝에서 한 요 정도 실려요. 2루배가 높이가. 근데 저희가 이제 망도 치우는 것도 그렇고 씌우는 것도 그렇고 뭐 안전해서 조금 이제 나무도 안 떨어지고 깔끔하게 하기 위해서 저희가 장작 철망을 저희가 제작을 했거든요. 요건 주문 제작 해가지고 공장 가서 만들어 주신 거거든요. 그래서 며칠 안 돼가지고 나와서 요거 뭐 차 색깔로 페인트질 하고, 그리고 요거를 한번 2루배를 한번 지금 처음으로 한번 실어 보겠습니다. 상차를. 자, 저희가 그 높이만큼 한번 2루배를 한번 실어 보겠습니다. 이게 지금 클램프 집게 한 4집게가 한 1루배 정도 저희가 기본으로 잡고 있거든요. 그러면 2루배면은 8집게 정도, 요 정도 부피로요 한번 실어 보겠습니다. 한번 실었습니다. 이번 연도부터는 좀 편리하고 신속하게 장작을 싣기 위해서 저희가 차를 실어가지고 여기가 좀 움푹 파였습니다. 원래 그때는 처음에 할 때 영상도 찍었다시피 여기가 조금 앞에 쌓여 있었는데 지금은 온폭하게 파인 느낌이 드실 거예요. 자, 앞전에 몇 차 나갔다는 거죠. 저희가 블로그나 영상 보시면은 그 루베 단위로 박스, 철망 박스가 있어요. 그거를 제가 담은 영상이 있을 거예요. 사진이나 뭐 그렇게 표시된 게 있는데, 그 박스 하나에 1루베 하고 2박스를 해가지고 저희가 영상 찍은 게 있거든요. 요 정도가 바닥에 깔리는 게, 지금 높이에서는 잘 안 보이니까 바닥에 깔리는 게 한 1루베 정도 되고요. 지금 1루베 실은 거고요. 여기가 그래서 요거는 제 생각으로는 한 3루베까지 실리지 않을까 하는 생각이 듭니다. 이따가 실어오면 공간이 아마 더 나올 것 같거든요. 지금 5개 실었죠. 네. 6개. 망을 안 씌워서 요거는 장점이 있습니다.
단점은 무게가 조금 들어갔고요. 차에 좀 무리는 있겠지만 그만큼 이제 저희가 안전 문제도 그렇고, 예, 박스를 짜면 이제 나무가 옆으로 뭐 나가는 일은 없으니까 망우를 씌워도 뭐 나갈 수 있으면 나가고요. 그런데 이게 7개, 7개면 조금 올라오죠. 네. 말은 한 2루베 내치개를 1루베 내치개를 보는데, 요게 지금 이제 8집게 정도 가는데, 여기서 저희가 예전에 망을 씌웠을 때는 옆에 이렇게 보기 좋게 하기 위해서 옆에 안 흘러내리게 싸고 망을 씌워야 되니까 조금 정리 작업을 했거든요. 근데 이거는 정리 작업보다는 이렇게 조금씩 눌러서 요거를 해야 되는데, 조금 한번 한 집게 정도를 한번 더 실어 보겠습니다. 이게 조금 정확히 말하자면은 여기 한 2루베가 지금 다 8집게가 실린 건데, 이거 옆에 뭐 싸고 이렇게 망 씌우기 좋게 가지런히 싸거든요. 그걸 감안해 가지고 9집게 정도 지금 한번 상차를 해 보겠습니다. 9집게 정도. 여기서 내치가를 더 실은다고 하면은 한 3루베까지 가능할 것 같습니다. 요것도 2루베는 넘은 건데 오늘 한번 보겠습니다. 이제 나중에 3루베 찍을 때 제가 다시 영상을 찍겠습니다. 지금 고객집으로 가야 돼 가지고 거기 가서 뭐 시간이 있으면은 영상 찍도록 하겠습니다.